가족관계의 등록 등에 관한 법률에 따른 신고는 신고사건 본인의 등록기준지 또는 신고인의 주소지나 현재지에서 할 수 있으므로 당사자가 등록기준지를 새롭게 변경하고자 하는 경우 현재지 시음 면의 장에게 변경 신고를 할 수 있다. 가족관계 등록창설허가의 재판을 얻은 사람이 등록창설에 신고를 하지 아니한 때에는 배우자 또는 직계혈족이 할 수 있으며 가족관계 등록창설허가를 받았으나 그 신고 전에 사망한 사람에 대한 가족관계 등록창설 신고는 배우자 또는 직계혈족이 이를 하여야 한다. 이혼이 무효이거나 취소된 경우에 그 이혼 당사자 사이에서 출생한 미성년의 자녀에 대하여 친권자가 지정신고되어 있다면 그에 관한 가족관계 등록부의 기록도 따로 정정허가를 받을 필요 없이 이혼 무효 또는 이혼 취소의 판결에 의하여 말소할 수 있다. 가족관계 등록부 상한자성의 한글 표기 정정의 효력은 사건 본인에게만 미친다. 다만 직계 귀속이 있음에도 사건 본인만이 한자성의 한글 표기 정정 신청을 하여 가족관계 등록 부상 한자성의 한글 표기가 정정된 경우에는 가족관계의 등록 등에 관한 규칙 제55조 제3항 제60조 제2항 제4호를 준용하여 시음 면의 장은 그 직계 귀속의 가족관계 등록 부상 한자성의 한글 표기도 직권으로 정정한다. 가족관계 등록부를 정정할 때는 그 사항이 기재된 제적부를 정정하되 가족관계 등록부가 현재의 공부이므로 제적부의 정정은 필요 최소한으로 하며 가족관계 등록부 정정허가 결정만으로 제적부를 정정할 수는 없다. 미성년 우견인이 경질된 경우 전임자는 경질일부터 1개월 이내에 그 취지를 신고해야 한다. 미성년자가 성년이 되어 미성년 후 견담독이 종료된 경우 미성년 후 견담독인이 1개월 이내에 그 종료 신고를 해야 한다. 미성년 우견에 관한 사항은 미성년자 및 미성년 우견인의 가족관계 등록부 일반 등록사항란에 각 기록한다. 신고하여야 할 사람이 미성년 우견인인 경우에는 미성년자가 신고를 하여도 된다. 미성년 우견인이 개명한 경우에는 미성년자의 가족관계 등록부 일반 등록사항란에 기록되어 있는 미성년 우견인의 성명을 정정할 필요가 없다. 통보는 가족관계의 등록 등에 관한 법률 제16조에 따른 등록부의 기록 절차가 아니다. 재판서는 가족관계의 등록 등에 관한 법률 제16조에 따른 등록부의 기록 절차가 아니다. 촉탁은 가족관계의 등록 등에 관한 법률 제16조에 따른 등록부의 기록 절차가 아니다. 항해일지의 등본은 가족관계의 등록 등에 관한 법률 제16조에 따른 등록부의 기록 절차가 아니다. 보고는 가족관계의 등록 등에 관한 법률 제16조에 따른 등록부의 기록 절차가 아니다. 확인기일, 보정명령, 불확인 결과는 전화, 팩시밀리 등 간이한 방법으로 통지할 수 있다. 협의 이혼 이사 확인서 등본을 분실한 경우 당사자 쌍방은 언제든지 관할 가정법원에 다시 협의 이혼 이사 확인 신청을 할 수 있다. 양육비부담조서의 집행무는 그 양육비부담조서가 작성된 협의 이혼 이사 확인 사건의 확인서에 따라 이혼 신고를 하였음을 소명한 때에만 내어준다. 부부 양쪽이 재외국민인 경우에는 두 사람이 함께 그 현재지를 관할하는 재외공관의 장에게 협의 이혼 이사 확인 신청을 할 수 있다. 협의 이혼 이사 확인을 받은 재외국민이 협의 이혼 이사를 철회하고자 하는 경우에는 이혼 신고가 접수되기 전에 등록기준지, 시음, 면회장 또는 가족관계 등록관에게 협의 이혼 이사 확인서 등본을 첨부한 협의 이혼 이사 철회서를 제출해야 한다. 시음, 면회장은 신고를 수리한 경우에 흔히 있어 등록부에 기록을 할 수 없을 때에는 신고인으로 하여금 보완하게 해야 한다. 이 경우 제38조를 준용한다.
국적상실의 신고는 배우자 또는 사촌 이내의 친족이 그 사실을 안 날부터 1개월 이내에 해야 한다. 인지된 태아가 사체로 분만된 경우에 출생의 신고 의무자는 그 사실을 안 날부터 1개월 이내에 그 사실을 신고하여야 한다. 다만 유언 집행자가 제59조에 신고를 하였을 경우에는 유언 집행자가 그 신고를 해야 한다. 등록되어 있는지가 분명하지 아니한 사람 또는 등록되어 있지 아니하거나 등록할 수 없는 사람에 관한 신고가 수리된 후 그 사람에 관하여 등록되어 있음이 판명된 때 또는 등록할 수 있게 된 때에는 신고인 또는 신고사건의 본인은 그 사실을 안 날부터 1개월 이내에 수리된 신고사건을 표시하여 처음 그 신고를 수리한 시읍 면회장에게 그 사실을 신고하여야 한다. 유언에 의한 인지의 경우에는 유언 집행자는 그 사실을 안 날부터 1개월 이내의 인지에 관한 유언서 등본 또는 유언 녹음을 기재한 서면을 첨부하여 제55조 또는 제56조에 따라 신고를 해야 한다. 동사무소에는 가족관계 등록신고 서류 편철장을 비치하여야 하고 그 보존기간은 3년으로 한다. 동장은 신고를 게을리한 사람을 안 때에는 상당한 기간을 정하여 신고 의무자에 대하여 그 기간 내에 신고할 것을 최고하여야 한다. 증서의 등본은 신분행위 당사자 한 명이 동장에게 우편의 방법을 이용하거나 직접 제출할 수 있다. 사망 장소의 동장은 사망 신고를 할 수 없다. 동장은 수리한 신고 서류의 부본을 접수 순서에 따라 편철한 후 각 장마다 장수를 기재하고 3개월마다 목록을 붙여 보존한다. 사망자에 대하여 등록이 되어 있는지 여부가 분명하지 아니하거나 사망자를 인식할 수 없는 때에는 경찰 공무원은 검시조서를 작성 첨부하여 지체 없이 사망지의 시, 읍면회장에게 사망의 통보를 해야 한다. 사망자가 등록이 되어 있음이 판명되었거나 사망자의 신원을 알 수 있게 된 때에는 경찰 공무원은 지체 없이 사망지의 시, 면회장에게 그 취지를 통보해야 한다. 제1항의 통보가 있은 후에 제85조에서 정한 사람이 사망자의 신원을 안 때에는 그날부터 1개월 이내에 사망의 신고를 하여야 한다. 제적부를 정정할 때는 제적부를 부활한 후 정정한다. 혼인 등 신고로 인하여 효력이 발생하는 행위는 가족관계 등록부에 기록한 후에 실체상의 흠결이 있음을 발견하여도 가족관계의 등록 등에 관한 법률 제18조 제2항에 따라 이를 정정할 수 없다. 판결에 의해서만 할 수 있는 가족관계 등록부의 정정을 가정법원의 허가를 받아 가족관계 등록부를 정정한 경우에도 그 허가를 받은 이상 적법한 정정의 효력이 발생한다. 가족관계 등록부의 정정은 재판의 주문 및 이유에 나타난 사항에 한하여 허용된다. 일반 등록 사항란의 기록을 정정하는 경우에는 정정할 부분의 하나의 선을 긋고 해당 사항란의 정정 내용과 그 사유를 기록한다. 친양자 파양의 재판이 확정된 경우 소의 상대방도 신고할 수 있다. 사실상 혼인관계 존재 확인의 재판이 확정된 경우 소의 상대방도 신고할 수 있다. 혼인 취소의 재판이 확정된 경우 소의 상대방도 신고할 수 있다. 입영 취소의 재판이 확정된 경우 소의 상대방도 신고할 수 있다. 미성년후 견인의 선임 재판이 확정된 경우 소의 상대방도 신고할 수 있다.